係嗎？係嗎？睇到个海底底。這把係。 原來係裝肚个呀。你就裝肚个放。小等一下咧。太過快的東西。 最大一隻落來，還大。 你落海大不敵了。 這。 看哦。 有人摸啦。 這。Kamu apa dah lama lah? Mau pelahunan. 大家睇得住啊。 你落海大，怎麼晒太上肚？我做跑這這當然，太在我的，人家炸上肚太。 都太大。